হজ, জীবনর সমস্ত গুনাহ মাফ অই যাইবো। আল্লাহ আঁরারে হজ গরিবার তৌফিক দঅক, আমিন। حجة مبرور ليس له جزاء إلا الجنة। যারার হজ আল্লাহর দরবারত কবুল অইয়ে, হালাল টিঁয়া দি হজ গরি গিয়ে, ইতারার জীবনর সমস্ত গুনাহ মাফ। رجع كيوم ولدته أمه। হজ গরি দেশত আইবো, আজিয়া উগ্গুয়া যদি বাইচ্চা মার ফেডত্তুন জনম লয়, ইবাত্তে যেন গুনাহ নাই, হাজি সাব হজ গরি আইবো দে, গুনাহ এইল্লা মাফ অই যাইবো। তিন্নান হারন ছাড়া, তিন হারনে মানুষ হজত ন গেলে আল্লাহ মাফ গরিবো। مرض حابس, মারাত্মক বিয়ারাম অইয়ে, হজত যাই ন ফারের, আল্লাহ মাফ গরি দিবো। থিয়াই ন ফারের, ক্যান্সার অইয়ে, আলসার অইয়ে, আল্লাহ মাফ গরি দিবো। حاجة ظاهرة, হজত যাইবাল্লা টিঁয়া নাই, আল্লাহ মাফ গরি দিবো। أو سلطان جائر, দেশত হনো রাজা বাদশা আইস্যে, হজত যাইতে ন দের, আল্লাহ মাফ গরি দিবো। এই তিন্নান হারন ছাড়া যারা অন্য হজত ন যায়, তারার মউত অইবো দে ইহুদির মতো, খ্রিস্টানর মতো। ইবনে হিব্বান, সহিহ ইবনে হিব্বান, ইবা হাদিসর কিতাব, এডে লেইক্কে দে, উমরা গরিলে, এহন উমরা বন্ধ, হজর টাইম। আগামী মাসর 20 তারিখ অইতে আবার উমরা খুলি দের। সারা বছর উমরা। একবার উমরা গরি গিয়ন 2010, আরবার গরিবন 2026। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মাঝখানে যেদিক্কিন গুনাহ অইয়ে বেগ্গিন মাফ। بين العمرتين كفارة لما بينهما। দুই উমরার মাঝখানে যত গুনাহ, বেগ্গিন মাফ গরি দিবো। উমরা গইত্তে বেশি ন লাগে, লাখ 1.5 লাখ টিঁয়া অইলে অয়। 15 দিন, 16 দিন। দোয়া কবুল অয়, দোয়া। এহরামর হোয়ার ফিঁদি, সাদা হোয়ার ফিঁদি, কাবা শরীফ দেখিলে যে দোয়া গরিবেন, দোয়া কবুল অইবো। হাজি অক্কলে তোয়াফ গরে, ইয়ান কাবা শরীফ, মনে গরন, চাইরো হাতে তোয়াফ গরে, ইনরে হয় দে মাতাফ, এডে দোয়া গইল্লে দোয়া কবুল অয়। হাজরে আসওয়াদ, হালা ফাত্তর, যেডে চুমা দে, দোয়া গইল্লে দোয়া কবুল অয়। যিয়ান চাইবেন, ইয়ান ফাইবেন। মকাম ইব্রাহিম, ইব্রাহিম আলাইহিস সালামে কাবা শরীফ বান্দিয়ে দে ফাত্তরর উঅরে ঠেং দিয়েরে, পা মোবারক দি, এডে ফাত্তর সাফ ফরি গিয়ে। ইয়ান এক্কা গ্লাসর ভুতর বান্দি রাইক্কে, 8 কোটি টিঁয়া সৌদি আরবে হরচ গরি গিয়ে। এই ইয়ান দোয়া কবুল অয়। ফাআর ইবার নাম সাফা, ইবার নাম মারওয়া। দুই ফাআরর দোয়া কবুল অয়। মাঝখানে হাজি অক্কলে দুঁরে সাতবার। সাঈ, মাসআ, এডে দোয়া কবুল অয়। যিয়ান চাইবেন ইয়ান ফাইবেন। চোগর ফানি ফেলাই দোয়া গইল্লে দোয়া কবুল। قطرة دمع من خشية الله। আল্লাহর ডরে যারা হাঁদে, চোগদি ফানি বাইর অর, শরীর ইয়ান জাহান্নামত ন যাইবো। আঁরা আল্লাহত্তুন চাই। দুইজনরে সাহাইয্য গরনর জিম্মাদারি আল্লাহর আতত। উগ্গুয়া মাইনষে যদি হঅদ্দে অয়, "ও হোদা, আঁত্তুন তো বিয়া গইত্তো মনে হঅর, কিন্তু আঁত্তু তো ঘর নাই। বউ আনিবার মতো আধা ভরি সোনা দিবার মতো অবস্থা নাই। বিয়ান ঠিক মতো ন গইল্লে গুনাত ফরিগিয়ুম।" আল্লায় অনরে বিয়ার ব্যবস্থা গরি দিবো। উগ্গুয়া মানুষ মক্কা শরীফ যাইতো চার, হজ গরিবার লাই, ফইসা নাই। ইবা আল্লাহরে হঅর, "ও হোদা, আল্লাহর ঘর চাইতাম, অনর ঘর চাইতাম, জিয়ারত গইত্তাম, জায়েরে হারামাইন অইতাম।" তইলে অনর হজত যাইবার ব্যবস্থা আল্লায় গরি দিবো। আঁই তিনবার হজ গরগি, উগ্গুয়া ফইসা হরচ ন গরি। 1985 ইংরেজিত হজ গরগি। City university of London, ইতারা স্কলারশিপ দিয়ে ফন্না ফরিবার লাই, এই টিঁয়া দি হজ গরি আইস্যি। 2012 সালে সৌদি সরকার আব্দুল্লাহ ইবনে আব্দুল আজিজ বাদশা আঁরে দাওয়াত দিয়ে 12 দিন এক ফইসা ছাড়া হজ গরি আইস্যি। 2025 সাল বাংলাদেশ সরকারর উপদেষ্টা হিসাবে head of the delegation হজ গরি আইস্যি, ফইসা খরচ ন অয়, ইন বেগ্গিন আল্লায় গরাদ্দে। উমরা গরগি, জুলাইর প্রথম সপ্তাহ যাইয়ুম উমরা গরিবার লাই। আল্লাহত্তুন চাইয়ুম, যিয়ান চাইবেন ইয়ান ফাইবেন। চোগর ফানি ফেলাই চাইবেন আল্লাহত্তুন, ইয়ান ফাইবেন। যিয়ান লাগের ইয়ান। দুবাইর ভিসা লাগের, আল্লাহত্তুন চাইবেন। ব্যবসা বাণিজ্য লাগের, আল্লাহত্তুন চাইবেন। গুনাহ মাফ চাইবেন, আল্লাহত্তুন চাইবেন। সম্মানিত হাজিরিন, সহিহ ইবনে হিব্বানত হদ্দে, যাত্তুন টিঁয়া ফইসা আছে, ইবা 5 বছরর ভিতরে একবার অইলেও মক্কা শরীফ আইয়েরে উমরা গরি যাইবো। সহিহ ইবনে হিব্বান। ফইসা আছে, হড়ি আছে, হদ্দে একবার গেইল 2013 সালত, আর ন যায়। হ ফাঁস গেইয়্যই, হদ্দে ফাহুয়া মাহরুম, ইবা আল্লাহর রহমতত্তুন মাহরুম তাইবো। এহন তো একবারে সুবিধা। চট্টগ্রামত্তুন direct flight. 14-15 দিন এজেন্সি অল আছে, ভালা ভালা এজেন্সি অল আছে। আবার অনরে ঘরত ফোঁছাই দের। বিশ্ববিখ্যাত আলেম হযরত মুফতি তকি উসমানী সাহেব উগ্গা ফতোয়া দিয়ে, হজ একবার ফরজ, বাকি নফল, নফল। হদ্দে বিশ্ববিখ্যাত আলেম মুফতি বিচারপতি তকি উসমানী জিদত মাআলিকুমে ফরমাদ্দে, যারা হজ একবার গইজ্জে, আরো গইজ্জে, আর কি নফল হজ। দেশত যদি হনো গরিব মানুষ থাকে, হনো বিধবা মা থাকে, জামাই মরি গিয়্যই, চলি ন ফারের, ডঁর মাইয়াফুয়া অইয়্যে, বিয়া দি ন ফারের, হজর টিঁয়া দি ইবারে বিয়া দঅ, সওয়াব বেশি পাইবে। ইবার ফতোয়া। একবার হজত যাইতে 5-7 লাখ টিঁয়া লাগে, 8 লাখ টিঁয়া লাগে। 5 লাখ, 6 লাখ, 7 লাখ, 8 লাখ টিঁয়া লাগে হজ গরিবার সময়। তো উগ্গা মাইয়াফুয়া বিয়া দিতে টিঁয়া দুন ন লাগে, বা লাগিলেও লাগে। বাপ নাই, মাথার উঅর ছায়া নাই, এতিম মাইয়াফুয়া, ইবারে বিয়া দঅ। ইতারারে ভাত ফানি দিয়ো, ঘর ভাঁগি গিয়্যই, ঘর বাঁধি দিয়ো। সওয়াব, নফল হজ গরি যা সওয়াব ফাইবা, এত্তুন বারা বেশ ফাইবা। বার্ষিক মাহফিলের মোহতরম সভাপতি, ওলামায়ে কেরাম, দ্বীনদার মুসলমান ভাইয়েরা, সাতগাঁয়া ভাষাত হই না, দেশত্তে মানুষ। এই পর্যন্ত বাংলাদেশত্তুন 50,000 মানুষ সৌদি আরব গিয়ে, মক্কা শরীফ গিয়ে হজ গরিবার লাই। প্রতিদিন যার গই, 3-4 হাজার গরি যার। তিন্নান বিমানে হাজি টানের, সৌদিয়া, ফ্লাইনাস, বাংলাদেশ বিমান। 78,500 জন টানিবো। আঁরার দেশত্তুন হনিক্কা এবছর হজত যার না, আঁরা তো ন জানি। যারা হজ ফরজ অইয়্যে, ন গরে, আজিয়া যাইয়ুম, হালিয়া যাইয়ুম, ফরুয়া যাইয়ুম, ঘর বান্দিয়ুম, ঝি বিয়া দিয়ুম, ফোয়াল্লা বউ আইন্যুম, এন গরি গরি টাইম গেইয়্যই। ফামাতা। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এরপর মরি গিয়্যই। মরি গিয়্যই হজ ন গরে, ইন শাআ ইয়াহুদিয়ান, ইন শাআ নাসরানিয়া। হজরতে হদ্দে তোঁয়ার মউত ইহুদির মতো অইত ফারে, খ্রিস্টানর মতো অইত ফারে। তো হজত যাইবার লাই টিঁয়া হদুন লাগেদ্দে? ওয়ালিল্লাহি আলান নাস হিজ্জুল বাইতি মান ইসতাতাআ ইলাইহি সাবিলা। হজ গইত্তে লাগেদ্দে 5 দিন, তারপরে 40 দিন, 45 দিন। 45 দিন অনে ন থাকিলে, অনর ফোয়ালে, ঝিয়লে, বউয়ে ভাত ফানি হাইত ফারিবান টিঁয়া যাত্তুন আছে, 45 দিন। এদুন টিঁয়া আছে। মক্কা শরীফ যাইবেন, আইবেন, মদিনা শরীফ যাইবেন, আইবেন, এডে 45 দিন থাকিবেন, হাইবেন। এই ফইসা যার আছে, ইবার হজ ফরজ। এবার চিন্তা গরি চঅ, আঁত্তুন অনত্তুন ফইসা আছে না নাই? বউ ফোয়া 45 দিন হাইত ফারিবান টিঁয়া যাত্তে আছে। মক্কা শরীফ, মক্কা শরীফত্তুন মদিনা আসা যাওয়া গরি, এডে 45 দিন হোটেলত থাকি হাইবার ফইসা যাত্তুন আছে, ইবার জীবনত একবার হজ ফরজ। ন গরি মরি গিয়্যই, আল্লার রসুলে হদ্দে ডর আছে, তুঁই মুসলমান অই যাইবা না, ইহুদি অর খ্রিস্টান অই যাইত ফারিবা। ইন কিতাবত লেইখ্যে। ফইসা থাইত ফারে, হজ নসিব ন অইবো বউত মাইনষর। আল্লাহ যারারে ডাইক্যে, তারা যাইবো। হালাল টিঁয়া লই হজত যা ফরিবো। চুরি, চামারি, ঘুষ হাই, সুদ হাই, মুদ হাই, দুই হানি কিনি ছ হানি দহল গরি হজত গেলে হজ কবুল ন অইবো। আঁরার দেশত উগ্গা নিয়ম আছে, আজীবন ঘুষ হায়, সুদ হায়, মুদ হায়, দুই নম্বরি গরে। বুড়া হালে দাড়ি টাড়ি রাখি জুব্বা করতে। মসজিদ কমিটির সভাপতি, মাদ্রাসা কমিটির সেক্রেটারি, ঈদগাহ কমিটির ক্যাশিয়ার অই ফোয়াছা লই হজত যাগই। আল্লাহর রসুলর হুঁশিয়ারি আছে। মক্কা শরীফ নামি মাত্র আল্লাহরে জোয়াব দিয়া ফরে, আল্লাহ ডাইক্কে দে, আঁর ঘরত আইয়্যো। তহন যাইয়েরে হোয়া ফরে, لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك। ও হোদা, আজিরা দিতাম আইস্যি দে, পৃথিবী তোমার, প্রশংসা তোমার। হারাম টিঁয়া লই, নাজায়েজ টিঁয়া লই যারা হজত গেইয়্যে, قال ملك في السماء, আসমানত যেদুক্কুন ফেরেশতা আছে, বেগ্গুন একসাথে ডাক মারে, لا لبيك لا سعديك, তোঁয়ার আজিরা কবুল নাই। حجك مردود عليك, আল্লাহ তোঁয়ার হজ তোঁয়ারে ফেরত দিয়ে। এই যে চোর, ডাকাইত, সন্ত্রাসী, দাগাবাজ, চাঁদাবাজ, হজ গইত্তে যাদ্দে, হজ কবুল নয়। শরীরর ভিতরে রক্ত আছে দে হত? 5.5 লিটার। হাড্ডি গোস্ত হত? 670 কেজি। এক ফোঁটা রক্ত, এক টুকরা গোস্ত, হাড্ডি যদি হারাম দি তৈরি অয়, لا يدخل الجنة جسد غذي بالحرام, ইয়ান বেহেশতত ন যাইবো। শরীর ইয়ান বেহেশতত ন যাইবো। ইন কেন হতা ইয়া? বেহেশতত ন যাইবো। আঁই গত এই এহন যারা হজত যার, আঁই জানুয়ারিত, এ বছরর জানুয়ারিত সৌদি সরকারর লই চুক্তি গরি আইস্যি, মন্ত্রীর লই। আঁরা ফাঁচজন সরকারি ডেলিগেট, সৌদি গভর্নমেন্টে সারা দুনিয়ার মন্ত্রী বেগ্গুন ডাইক্কে, আঁরারেও ডাইক্কে। ফাইভ স্টার হোটেলত রাইক্কে। বিয়ানে এডে নাস্তা হাইতাম গেই। অফিসারে আঁরে হদ্দে, স্যার, দুঃসংবাদ আছে। কি? হদ্দে আঁরা 80,000 হাজির ভিতরে 20,000 হমাই দিয়ি। হমাই কে দিল? হদ্দে, স্যার, হই ন ফারি। আঁই মুহূর্তর ভিতরে আঁরার অ্যাম্বাসেডর দেলোয়ার সাব, বাংলাদেশর অ্যাম্বাসেডর সৌদি আরব রিয়াদত থাকে, ইবারে ফোন গইল্লাম। আঁই হইদ্দে অনে পররাষ্ট্র মন্ত্রণালয়র মাধ্যমে চেষ্টা গরন, 20,000 বাংলাদেশি হাজি যারা টিঁয়া জমা দিয়্যে, তারা যদি হজ গরি ন ফারে, আঁই জোয়াব দিতে ফারিম না। আঁই প্রফেসর ডক্টর ইউনূস সাবরে এক্কান মেসেজ দিলাম। স্যারে হদ্দে কি, ঠিক আছে, তুমি চেষ্টা গরো। পররাষ্ট্র মন্ত্রণালয়ে সৌদি অ্যাম্বাসেডর যিবা বাংলাদেশে আছে, ডক্টর আব্দুল্লাহ জাফর, ইবারে হইয়্যে দে, তুঁই এক্কা যোগাযোগ গরি, যে 20,000 হমাই দিয়্যে, ইবা যোগ গইত্তো ফারো নি চঅ। ফরদিন গেলাম মন্ত্রীর লগে দেহা গরিবার। দুই অ্যাম্বাসেডর গেইয়্যে, রাষ্ট্রদূত। উগ্গা আঁরার রাষ্ট্রদূত, আর উগ্গা তারার রাষ্ট্রদূত। সৌদি মন্ত্রী যিউন আছে, এরা তো ভোট নাই, একবার বইলে মউত ফইয্যন্ত। আঁরা 1.5 বছর আছিলাম, গেই গই। ইয়া আইস্যে সরকার উগ্গা, 5 বছর থাইবো, 5 বছর বাদে আরেক পার্টি আইবো। আঁরে খুব সম্মান গরি হদ্দে, অনে আঁর বাফর নান। তবে অনরা হাজি অলর উঅর, এজেন্সির উঅর আঁরা খুশি নাই। খুশি নাই। হদ্দে অনরা, আঁই বারাইতাম ন, আঁই তো অনে আগে হইতান। হাজি অলে টিঁয়া জমা দিবার আগে যদি জানাইতান, এই 20,000 আঁরা ন লইতাম। হদ্দে না, অনরার হাজি অলে লাগেজত গরি জর্দা আনে, তামাক আনে, সোডা আনে, ঘুমর ওষুধ আনে, সিলেকশন আনে, ইন আঁরার এডে ধরা ফরে, অনরার মেশিনত ধরা ন ফরে, এডে আঁরার জেদ্দা বিমানবন্দরত ধরা ফরে। গত বছর 18গুয়া প্যাকেট জর্দা। হজ গইত্তো চার, এজেন্সিয়ে জর্দা ফাঠার। অনরার হাজি আনন গত বছর আরাফাতর মাঠত বাইচ্চা অইয়্যে। ইবা কেন? ইন জোয়াব আছে না? আঁই যহন এজেন্সিরে হই, তুই ইবা ফাঠাইলে কা? হদ্দে স্যার, আঁই ফেট চাইয়ুম না। হার ফেটর ভিতর বাইচ্চা আছে নাই? ডাক্তরে সার্টিফিকেট কা দিল? এবার আঁরা আইন গরি দি, বেসরকারি হাসপাতালে দিলে ন অইবো, সরকারি হাসপাতালত্তুন দিয়া ফরিবো। যাত্তুন হার্ট ব্লক আছে, ইবা ন যাইবো। যাত্তুন হাঁফানি আছে, ন যাইবো। যাত্তুন চুলকানি আছে, সিরোসিস, ন যাইবো। যে মাইয়াফোয়ার ফেডত বাইচ্চা আছে, ইবা ন যাইবো। জেদ্দা এয়ারপোর্টত লাইম্মে 30 জন হাজি। হন এজেন্সি? ন চিনি এজেন্সি হন। ইন হজ গইত্তো যাদ্দে সৌদি আরব। আঁরে মন্ত্রীয়ে হদ্দে, অনর হাজি এজেন্সি ন চিনি। You have no control over your tour operators. Honour মন্ত্রণালয়র নিয়ন্ত্রণ নাই অনর এজেন্সি অলর উঅর। কেনগরি জোয়াব দিয়ুম? বউত হই বুলি 60-অত্তুন 70 গরি। আঁই তো আর অল্ফ গরি বাড়াই দিয়ুম না, হদ্দে না। পাকিস্তানর গত বছর 70,000 হমাই দি, ইন্ডিয়াত 40,000 হমাই দি, সুযোগ অইয়ে অনর বাংলাদেশত হমাই দি। 20,000 গরি দিয়ুম দে আগামী বছর ইতে। তো সুযোগ অইবো। হাজার হাজার এজেন্সি আছে। আঁরা ক্ষমতা লওনর ফর অইতে উগ্গা নতুন এজেন্সি ন দি। উগ্গা। হমাই দি এজেন্সি, নতুন এজেন্সি ন দি। সরকার, সৌদি গভর্নমেন্ট উগ্গা তারিখ দে, এই তারিখর ভিতর টিয়া জমা দঅ, এই তারিখর ভিতর আর মিনাত জোন আছে, A, B, C, D, in তাবু ভাড়া গরো। কিছু মানে, কিছু ন মানে। এই এবছরে আঁই কক্সবাজার গেই, সৌদি মন্ত্রী আঁরে ফোন গরি ন ফায়, আঁই ফরে দেই দে আঁরে ফোন গরি। মন্ত্রণালয়ে যোগাযোগ গইল্লাম, হদ্দে অনরে তোয়ার। ওই নির্ধারিত টাইম যারগই, ঘর ভাড়া ন গরে হাজি অলর লাই। ফরে Saudi ambassador doctor Abdullah জাফর আঁরে হদ্দে আঁই আগামী এল অফিসত আইস্যি। হদ্দে 58% মানুষ অনর এজেন্সিয়ে ঘর ভাড়া গরি দে। টাইম তো আর আছে দে 3 দিন। আঁই দে 3 দিনর ভিতরে আঁরা গরাই দিই। 3 দিনর ভিতরে। এই টাইম যদি যায়গই, হাজি যাই ন ফারিবো। ঘর ভাড়া ন গরিলে ভিসা ন দে। অনে বিশ্বাস গরিবেন? এনএসআই, ডিজিএফআই, গোয়েন্দা সংস্থা। ডিজিরে হইলাম, চিঠি দিলাম। এডে অফিস আছে সৌদি আরব, ইতারা ফোন গরি ঠিক গরি দিয়ে। সৌদি আরবর 12টা মানে এডে 3টা। সারা রাইত আঁরার অফিসার অলে ঘুম ন যায়। গরি দিয়ে। এন হাজি লই যাদ্দে, যিবা আঁড়ি ন ফারে। গত বছর হাজি, উগ্গা হাজি গিয়ে, আব্দুল আজিজ। হনো মিক্কা তোয়াই ন ফাই, হবরত নাই, হাসপাতালত নাই, আইজো ন ফাই। ইবা কিল্লা লই যর? ইবা কিল্লা হজত লই যর? আরাফাতর মাঠত বাইচ্চর। তইলে ইবা 8-10 মাস অই গিয়ে নে? Heart block, 90% block অই গিয়ে। 15 জন বাইপাস অপারেশন গরা ফরিগিয়ে। মিনিস্টারে হদ্দে অনরা বেরামিয়া কে এডে আনো? হজ তো হষ্ট। অনে মিনা তাবুত্তুন শতানরে দলা মারি আইবেন দে, আঁর মতো মাইনষর ঠেঙত ফুসকা ফরি গিয়ে। এই গরম মন্ডলে। হজ জীবনর সমস্ত গুনাহ মাফ অই যাইবো। আল্লাহ আঁরারে হজ গরিবার তৌফিক দঅক। আমিন। হজ্জাতুল মাবরুর লাইসা লাহু জাযা ইল্লাল জান্নাহ। যারার হজ আল্লাহর দরবারত কবুল অইয়ে, হালাল টিঁয়া দি হজ গরি গিয়ে, ইতারার জীবনর সমস্ত গুনাহ মাফ। রাজাআ কায়াউমিন ওয়ালাদাতহু উম্মুহু। হজ গরি দেশত আইবো, আজিয়া উগ্গুয়া যদি বাইচ্চা মার ফেডত্তুন জনম লয়, ইবাত্তে যেন গুনাহ নাই, হাজি সাব হজ গরি আইবো দে, গুনাহ এইল্লা মাফ অই যাইবো। তিন্নান হারন ছাড়া, তিন হারনে মানুষ হজত ন গেলে আল্লাহ মাফ গরিবো। মরাজুন হাবেস, মারাত্মক বেয়ারাম অইয়ে, হজত যাই ন ফারের, আল্লাহ মাফ গরি দিবো। তিন ন ফারের, ক্যান্সার অইয়ে, আলসার অইয়ে, আল্লাহ মাফ গরি দিবো। হাজাতুন জাহিরাতুন, হজত যাইবাল্লা টিঁয়া নাই, আল্লাহ মাফ গরি দিবো। আও সুলতানুন জায়ের, দেশত হনো রাজা বাদশা আইস্যে, হজত যাইতে ন দের, আল্লাহ মাফ গরি দিবো। এই তিন্নান হারন ছাড়া যারা হজত ন যায়, তারার মউত অইবো দে ইহুদির মতো, খ্রিস্টানর মতো। ইবনে হিব্বান, সহিহ ইবনে হিব্বান, ইবা হাদিসর কিতাব, এডে লেইক্কে দে, উমরা গরিলে, এহন উমরা বন্ধ, হজর টাইম। আগামী মাসর 20 তারিখ অইতে আবার উমরা খুলি দের। সারা বছর উমরা। একবার উমরা গরিগিয়ন 2010, আরবার গরিবন 2026। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মাঝখানে যেদিক্কিন গুনাহ অইয়ে বেগ্গিন মাফ। বাইনাল উমরাতাইন কাফফারাতুল লিমা বাইনাহুমা। দুই উমরার মাঝখানে যত গুনাহ, বেগ্গিন মাফ গরি দিবো। উমরা গইত্তে বেশি ন লাগে, লাখ 1.5 লাখ টিঁয়া লয়। 15 দিন, 16 দিন। দোয়া কবুল অয়, দোয়া। এহরামর হোঅর ফিঁদি, সাদা হোঅর ফিঁদি, কাবা শরীফ দেখিলে যে দোয়া গরিবেন, দোয়া কবুল অইবো। হাজি অক্কলে তোয়াফ গরে, ইয়ান কাবা শরীফ, মনে গরন, চাইরটা আতে তোয়াফ গরে, ইনরে হয় দে মাতাফ, এডে দোয়া গইল্লে দোয়া কবুল অয়। হাজরে আসওয়াদ, হালা ফাত্তর, যেডে চুমা দে, দোয়া গইল্লে দোয়া কবুল অয়। যিয়ান চাইবেন, ইয়ান ফাইবেন। মকাম ইব্রাহিম, ইব্রাহিম আলাইহিস সালামে কাবা শরীফ বান্দিতে ফাত্তরর উঅরে ঠেং দিয়েরে, পা মোবারক দি, এডে ফাত্তর সাফ ফরি গিয়ে। ইয়ান এক্কান গ্লাসর ভুতরে বান্দি রাইক্কে, 8 কুটি টিঁয়া সৌদি আরবে হরচ গরি গিয়ে। এই ইয়ান দোয়া কবুল অয়। ফাআর ইবার নাম সাফা, ইবার নাম মারওয়া। দুই ফাআরর দোয়া কবুল অয়। মাঝখানে হাজি অক্কলে দুঁরে সাতবার। সাঈ, মাসআ, এডে দোয়া কবুল অয়। যিয়ান চাইবেন ইয়ান ফাইবেন। চোগর ফানি ফেলাই দোয়া গইল্লে দোয়া কবুল। কাতরাতু দামইন মিন খাশিয়াতিল্লাহ। আল্লার ডরে যারা হাঁদে, চোগদি ফানি বাইর অর, শরীর ইয়ান জাহান্নামত ন যাইবো। আঁরা আল্লাত্তুন চাই। দুইজনরে সাহাইয্য গরনর জিম্মাদারি আল্লার আতত। উগ্গা মাইনষে যদি হঅদ্দে অয়, "ও হোদা, আঁত্তুন তো বিয়া গইত্তো মনে হঅর, কিন্তু আঁত্তু তো ঘর নাই। বউ আনিবার মতো আধা ভরি সোনা দিবার মতো অবস্থা নাই। বিয়ান ঠিক মতো ন গইল্লে গুনাত ফরিগিয়ুম।" আল্লায় অনরে বিয়ার ব্যবস্থা গরি দিবো। উগ্গা মানুষ মক্কা শরীফ যাইতো চার, হজ গরিবার লাই, ফইসা নাই। ইবা আল্লারে হঅর, "ও হোদা, আল্লার ঘর চাইতাম, অনর ঘর চাইতাম, জিয়ারত গইত্তাম, জায়েরে হারামাইন অইতাম।" তইলে অনর হজত যাইবার ব্যবস্থা আল্লায় গরি দিবো। আঁই তিনবার হজ গইর্গি, উগ্গা ফইসা হরচ ন গরি। 1985 ইংরেজিত হজ গইর্গি। City university of London, ইতারা স্কলারশিপ দিয়ে ফন্না ফরিবার লাই, এই টিঁয়া দি হজ গরি আইস্যি। 2012 সালে সৌদি সরকার আব্দুল্লাহ ইবনে আব্দুল আজিজ বাদশা আঁরে দাওয়াত দিয়ে 12 দিন এক ফইসা ছাড়া হজ গরি আইস্যি। 2025 সাল বাংলাদেশ সরকারর উপদেষ্টা হিসাবে head of the delegation হজ গরি আইস্যি, ফইসা খরচ ন অয়, ইন বেগ্গিন আল্লায় গরাদ্দে। উমরা গইর্গি, ইয়া, জুলাইর প্রথম সপ্তাহ যাই উমরা গরিবার লাই। আল্লাত্তুন চাইয়ুম, যিয়ান চাইবেন ইয়ান ফাইবেন। চোগর ফানি ফেলাই চাইবেন আল্লাত্তুন, ইয়ান ফাইবেন। যিয়ান লাগের ইয়ান। দুবাইর ভিসা লাগের, আল্লাত্তুন চাইবেন। ব্যবসা বাণিজ্য লাগের, আল্লাত্তুন চাইবেন। গুনাহ মাফ চাইবেন, আল্লাত্তুন চাইবেন। সম্মানিত হাজিরিন, সহিহ ইবনে হিব্বানত হদ্দে, যাত্তুন টিঁয়া ফইসা আছে, ইবা 5 বছরর ভিতরে একবার অইলেও মক্কা শরীফ আইয়েরে উমরা গরি যাইবো। সহিহ ইবনে হিব্বান। ফইসা আছে, হরি আছে, হদ্দে একবার গেইল 2013 সালত, আর ন যায়। ফাঁচ গেইয়্যই, হদ্দে ফাহুয়া মাহরুম, ইবা আল্লার রহমতত্তুন মাহরুম তাইবো। এহন তো এক্কেবারে সুবিধা। চট্টগ্রামত্তুন direct flight. 14-15 দিন এজেন্সি অল আছে, ভালা ভালা এজেন্সি অল আছে। আবার অনরে ঘরত ফোঁছাই দের। বিশ্ববিখ্যাত আলেম হযরত মুফতি তকি উসমানী সাহেব উগ্গা ফতোয়া দিয়ে, হজ একবার ফরজ, বাকি নফল, নফল। হদ্দে বিশ্ববিখ্যাত আলেম, মুফতি, বিচারপতি তকি উসমানী জিদত মাআলিকুমে ফরমাদ্দে, যারা হজ একবার গইর্গিয়ে, আরো গইর্গিয়ে, আর কি নফল হজ। দেশত যদি হনো গরিব মানুষ থাকে, হনো বিধবা মা থাকে, জামাই মরি গিয়ে, চলি ন ফারের, ডঁর মাইয়াফুয়া অইয়ে, বিয়া দি ন ফারের, হজর টিঁয়া দি ইবারে বিয়া দো, সওয়াব বেশি ফাইবে। ইবার ফতোয়া। একবার হজত যাইতে 5-7 লাখ টিঁয়া লাগে, 8 লাখ টিঁয়া লাগে। 5 লাখ, 6 লাখ, 7 লাখ, 8 লাখ টিঁয়া লাগে হজ গরিবার সময়। তো উগ্গা মাইয়াফুয়া বিয়া দিতে তো টিঁয়া দুন ন লাগে, বা লাগিলেও লাগে। বাপ নাই, মাথার উঅর ছায়া নাই, এতিম মাইয়াফোয়া, ইবারে বিয়া দঅ। ইতারারে ভাত ফানি দিয়ো। ঘর ভাঁগিয়ো, ঘর বাঁধি দিয়ো। সওয়াব, নফল হজ গরি যা সওয়াব ফাইবা, এত্তুন বারা বেশ ফাইবা। আর রওজুল উনুফ কিতাবর নাম। আল্লামা সোহাইলি। কিতাবর নাম আর রওজুল উনুফ। এডে এক্কান ঘটনা লেইক্কে। হযরত আব্দুল্লাহ ইবনে মুবারক তাবেয়ী, যারা সাহাবার রানর ইক্কেত্তুন হাডি লই তুলা ভরি ফেলে। হযরত আব্দুল্লাহ ইবনে মুবারক হঅদ্দে, আঁই তো এহন ইক্কেত্তুন আইস্যি দে ইবা গাধা। ইবা বোরহা দিয়া মুসলমান মাইয়াফোয়া গাধার গোস্ত খানের গই। হঅদ্দে আঁই ইবার ফিছে ফিছে গেই। দেইলাম দে এরে উরে যাইয়েরে এক্কান ভাঁগা মিক্কা ঘরত মা, দুয়া ঝি আছে, মাইয়াফোয়া আছে, তারারে হঅদ্দে ধরো রাঁধো গই। হঅদ্দে আঁই যাইয়েরে হইলাম দে, তোঁয়ারা তো দেখতে মুসলমান বুলি মনে অর, বোরহা দিয়ো, গাধার গোস্ত হঅন তো জায়েজ নাই, তাও আবার মরা। তো মা এবং ঝিয়ে হঅদ্দে, অনে হডে যন দে? হঅদ্দে আঁই হজত যাইদ্দে। হঅদ্দে অনে হজত যন গই। আঁরারে গাধার গোস্ত হাইতো দঅন। মেডি হাইবার টাইম অইয়্যে আঁরাত্তুন এহন। মরা না জিয়াঁতা, গাধা না গরু, ইয়ান বাছাই গরিবার সময় আঁরাত্তুন নাই। আঁরা ভালা মাইনষর মাইয়াফোয়া, গরিব অই গেইয়ি দে, আঁরার বাপ মরি গিয়ে দে। আর রওজুল উনুফ হাদিসর কিতাব, সিরতর কিতাব। হঅদ্দে আঁর কলিজা মুচড়ি উডিল। আঁই আঁর বন্ধু বান্ধব যারা কুমার হজত যাইর, মেহমান খানাত আছি, তারারে হইলাম দে, বাজি আঁর টিয়া হদুন আছে? হঅদ্দে অনর 1000 দিনার আছে। হঅদ্দে বাজি টিয়া আঁরে দি ফেলা। হঅদ্দে অনে টিয়া, হঅদ্দে না, ইয়া বুঝার ন লইবি, আঁরে টিয়া দঅ। হঅদ্দে আঁই বাজারত যাই, এক বস্তা আটা কিনিলাম, কিছু বাজার সাজার গরিলাম। ইন গাট্টি বাঁধি হাঁদত লইয়েরে ইবার ঘরত গেই। গাধার গোস্ত তহন সিদ্ধ। হইলাম দে ইন ফেলাই দিয়ো, আঁই তোঁয়ারাল্লা বাজার আন্নি। ইন ফেলাই দিয়ো, ফেলাই দিয়ে। ইতারা দোয়া গরি, আল্লাহ অনরে, আঁরারে যে ভাত হাবাইলেন, আঁরারে যে রুটি দিলেন, হসর কিনি দিলেন, নগদ টিয়া দিলেন, আর 600-700 টিয়া দিনার আছিল দিয়ে, আল্লাহ অনরে কুটি কুটি হজর সওয়াব দান গরক। এডে আইস্যে, ফুইসা হড়ি বেগ্গুন দি ফেলে। মেহমান খানাত রই। উঁয়ার গিয়া অলরে হঅদ্দে, বাজি তোরা হজ গইত্তো যা গই। আঁই হজ ন গইজ্জুম। নফল হজ আঁই বউত বার গইজ্জি, আল্লাহ তৌফিক দিলে, হায়াত থাকিলে আগামী বছর গইজ্জুম। তো মেহমান খানাত রই গিয়ে। ইতারা গেইয়ে। ইতারা উঁয়ারে আইলে ঘোড়াত গরি, উঁড়ত গরি আবার আইত ফারিবো। এডে মেহমান খানাত রই। ইতারা হানা ফিনা দেয়। হজ শেষ অই গিয়ে, কাফেলা আইয়ের। এডে মেহমান খানাত আইস্যে। তো মারহাবা বিকুম। হযরত আব্দুল্লাহ ইবনে মোবারকে হাজি অলরে হঅদ্দে, আল্লাহ তোঁয়ার হজ্জ মাবরুর, হজ্জ মকবুল, আল্লাহ তোঁয়ার হজ কবুল গরক, আঁই তো জানি ফেললাম। হঅদ্দে তুঁই এনকা হঅ, তুঁই তো আঁরার উঁয়ারে হজ গরি, আঁরা তোঁয়ারে মক্কা শরীফত দেইক্যি। মিনাত আঁরা তোঁয়ার উদ্দা লইয়েরে দলা মারগি। তুঁই ফরাইস্যো দেরি, ফরাইস্যো দে। হঅদ্দে অনে হতা মিছা কা হঅন, অনে তো আঁরার উঁয়ারে হজ গরি গিয়ন। আঁরা তো অনরে আরাফাতর মাঠত দেইক্যি। উকুফে আরাফাত দেইক্যি, শয়তানর দলা মারত দেইক্যি। হযরত আব্দুল্লাহ ইবনে মোবারক হঅর, ইবা কি হতা হঅর? আঁরে দেইক্যি বুলি হঅর। তো রাতিয়া ঘুম গিয়ে। ঘুমর ভুতর দেখের দে উগ্গা মানুষ আইয়েরে হঅদ্দে, তুঁই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশধর, গরিব অই গিয়ো দে, বাপ মরি গিয়ে, তিনুয়া মাইয়াফোয়া, আয় রোজগারর হনো ফথ নাই, তুঁই ইতারারে হজর টিয়া দিয়ো, 1000 দিরহাম দিয়ো, থইলার ভুতর 1000 সোনার টিয়া দিয়ো দে, রুফার টিয়া, আঁরা দিদ্দে তোঁয়ারে সোনার টিয়া। আল্লাহ খুশি অইয়েরে তোঁয়ারে 1000 রুফার টিয়ার বদলাত 1000 সোনার টিয়া দের। এন হইয়েরে ঘুম ভাঁগি গিয়ে। ইবা হঅদ্দে কি দিল? এবং প্রতি বছর অনর চেহারা লইয়েরে উগ্গা ফেরেস্তা আসমানত্তুন লামিবো, প্রতি বছর অনল্লা হজ গরিবো। আর রওজুল উনুফ লি সোহাইলি। হঅদ্দে আঁই বেয়া ফোঁইত্তা ঘুম ভাঁগি গিয়ে। উডি উজু হালাম গইল্লাম, বালুশ এনগরি তুলি চাইদ্দে, টিঁয়ার থলি। 1000 দিরহাম, দিনার। দেইক্কোনি? যারা ফত্যি বছর হজ গরের, বউত মাইনষে গরের। একবার হজ ফরজ। আল্লাহর রসুলে জীবনে হজ গইজ্জে দে একবার। আঁরাত্তু 14 বার গরা ফরে। গরো, হনো আপত্তি নাই। নফল। মাঝে মইধ্যে ন গরি, দেশত, গেরামত হনো অভাবী মানুষ আছে কিনা? লুঙ্গিয়ান ছিঁড়া কিনা? রাতিয়া ভাতর ভাত আছে না? খোঁজ লইয়েরে ইবারে দিয়ো, হজত্তুন বড় সওয়াব বেশ ফাইবা। হনোদিন মক্কা শরীফ যাইবার সুযোগ অইলে জমজমর ফানি হাইবান বেশি গরি। خير ماء على وجه الأرض ماء زمزم। পৃথিবীর শ্রেষ্ঠ ফানি অইলো জমজমর ফানি। ماء زمزم لما شرب له। জমজমর ফানি যে নিয়ত লই হাইবান, এ নিয়ত পূরণ অইবো। এই যে কয়েস, কয়েসর ভাই উগ্গা মুরাদ, এর মক্কা শরীফ আছে। আঁই গেলে ইবাত্তু দোয়ান আছে ডঁর। ইবা আঁরে হঅদে, অনে কাবা শরীফত নমাজ ফরি আইবার সময় আঁর ইয়াত বইবেন, কফি হাইবেন, কাহওয়া। ছোড কাফত গরি বানাই দিয়ে আরব অলে হায়, অথবা জুস হাইবেন। ফত্যিদিন যাইতাম ফাইল্লে মাঝে মধ্যে আইতাম। ইয়াত বইয়েরে হতক্ষণ গপ মাইত্তাম, তারপরে আঁর জাগাত আঁই যাই। উপদেষ্টা অনর ফরে তো যাই ন ফারি, আঁই তো অলমোস্ট পুলিশ টুলিশ দিকে আরো থাকি, যাই ন ফারি। ইয়ার আগে গেই। ও আঁরে একবার হঅদ্দে, হঅদ্দে আঁরার দেশর মানুষ উগ্গা আঁতি টাতি ফঁচি গিয়ে। ডাক্তারে হঅদ্দে না, ন অইবো। তুই দেশত যঅ গই। বাকি যে টাইম আছে, বেফরোয়ারে থাকো। তোঁয়ার সময় শেষ। মাস 2 মাস বাঁচিত ফারো। ইবা দেশত আইস্যে। আইয়েরে বউফুয়া চাই, নিজে তো এত ডঁর বেরামি যে বউফুয়ারে ন হয়, মা বাফরে ন হয়। বিচি আছে। চিন্তা গরদ্দে আঁই এনো মরি যাইয়ুম গই। কাবা শরীফ যাইয়েরে আল্লাহরে ডাকিয়েরে জমজমর ফানি হাই হাই মরি যাইয়ুম। এডে আইস্যে। মক্কা শরীফ আই মন হারাফ, মরি যাইবো দে। জমজমর ফানি হাই। জমজমর ফানি যে নিয়ত লই হাইবেন, আল্লাহ এই নিয়ত কবুল গরিবো। পৃথিবীর শ্রেষ্ঠ ফানির নাম। ইবা 3 মাস ফানি হাই। আস্তে আস্তে শরীর এক্কান ভালা লাগে। ডাক্তারত যাইয়েরে আবার চেক আপ গরিয়ে, চেক আপ গরি দেহা যাদ্দে, আঁতি টাতি যে ফঁচি গিয়ে বেগ্গিন জিয়াত অই গিয়ে। ইয়ান আঁরে মুরাদে হইয়ে দে। হঅদে জমজমর ফানি, হঅদে মানুষ ইবা আইজো বাঁচি আছে। ইবা আঁরার বন্ধু মানুষ। দেইক্কোনি? আজি অলত্তুন জমজমর ফানি এক্কান চাই লইবেন, খুঁজি লইবেন। হনিক্কাত্তে লাইলে আঁই দিয়ুম। ছোড গরি উগ্গা বোতলত দিয়ুম দেরি। হনিক্কাত্তে যদি লাগে দে অয়, আঁর লয় যোগাযোগ গরিবেন। আঁত্তে জমজমর ফানি আছে। মরি যাইবার সমত, নিয়াজ বাইর অই যাইবার সমত এক ঢোক হাবাই দিবেন। অইত ফারে পবিত্র জমজম ফানির বরকতে আল্লাহ ইমান নসিব গরিবো। আঁরা নিয়ত গরি ফেলাই। নিয়ত। উমরা গইত্তো আঁরার বেশি টিঁয়া ন লার, 1,40,000। 1,40,000 অইলে অনরে চট্টগ্রামত্তুন লই যাইয়েরে দুবাই লই যাইবো, দুবাইত্তুন আরেক ফ্লাইটে যাইবো। আঁই প্রথম গেইয়ি দে রাসুল খিমা, চট্টগ্রামত্তুন রাসুল খিমা, রাসুল খিমা, ইবাত্তুন জেদ্দা। ফইসা হম দে, প্রথম প্রথম। ফরে শারজা অইয়েরে গেই, এহন ডাইরেক্ট যাই। ডাইরেক্ট, বেশিক্ষণ ন লাগে। অতএব আঁরা হিসাব গরি চাই, হারার উঅরে হজ ফরজ অইয়ে। 45 দিন বউফুয়ার খরচ যাত্তুন আছে, ওডে আসা যাওয়ার বিমান ভাড়া, থাকা হাওয়া যাত্তুন আছে, তার উঅরে হজ ফরজ অই গিয়ে। হজ, ইমান, নামাজ, রোজা, হজ, যাকাত, ইসলামর ফাঁচ খুঁড়া। بني الإسلام على خمس। যার উগ্গা খুঁড়া ভাঙি যাইবো, ঘর ভাঙি যাইবো। ঘর ভাঙি যাইবো। আল্লাহ আঁরারে হজত যাইবার লাই, উমরাত যাইবার লাই, আল্লাহত্তুন মাফ চাইবার লাই তৌফিক দঅ। ডঁর গরি হন আমিন। وآخر دعوانا أن الحمد لله رب العالمين.